มาปบปะกับญาติกับโยมเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทุกวันทุกครั้ง ณ ตางสถานีวิทยุแห่งนี้ อาตมาภาพตุ๊เจ้า วัดหนองตองหางดง จังหวัดเจียงใหม่ ต้องขออนุโมทนาขอบใจ๋ ต่อญาติต่อโยมทุกท่านทุกคน ตี้ติดต๋ามฟังรายก๋านนี้มาด้วยดีตลอด ขอบใจ๋ต่อโยมตี้ไปร่วมบุญในก๋านบวชปิดภาคฤดูร้อน บรรพชาอุปสมบทในวันตี้ 25 เดี๋ยวท้ายจะนำมาประกาศอนุโมทนา ก่อนอื่นนั้น มาไหว้พระสวดมนต์ เอาพระรัตนตรัยเป๋นสรณะตี้ปึ้ง และสวดพุทธมนต์ ต๋ามตี้ได้ปฏิบัติมา ทุกอย่างจักสำริดผลได้ โดยศรัทธาคือความเชื่อ ปสาทะคือความเลื่อมใส จิตใจ๋จริงตรงดี สงบนิ่ง รับรองเกิดผลทางดีแน่ เอาละ ต่อไปก็เอามาไหว้พระสวดมนต์กั๋นเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขะโต โลกะวิทู อนุตตโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนิมิตตัง อวมังคะลัญจะ โยจะมะนาโป สะกุณัสสะ สัทโธ ปาปักขะโห ตุสุวินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง กันตัง ธัมมานุภาเวนะ วินาสเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัตถะปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อวมังคะลัญจะ โย จะมะนาโป สะกุณัสสะ สัทโธ ปาปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสเมนตุ ตุหัง ภะกินิ อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญญิจะ ปานัง ชีวิตา วุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ สัพพัสสะ โพชฌังโก สัตถิสังขโต ธัมมานัง วิจโย ตถา วิริยัมปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมานุเปกขโพชฌังคา สัตเต เต สัพพทักขิณา มุนินา สมทักขตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกัสมิง สมะเย นะโถ โมคคัลลานัญจะ กัสสปัง กิลาเน ทุกขิเต ติสวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนะเปตวานะ สาทะรัง สัมโมทิตวา จะ อัปปะทา ธัมมา วุฏฐาสิ ฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา ปะหินา เตจะ อัปปะทา ติณณัมปิ มะเหสินัง มัคคาอัตตะกิเลสะวะ ปัตตานุปปะติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพทา สักกัตตุ ทะรัตนัง โอสะถัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปะสะเมนตุ เต สักกัตวา ธัมมะรัตนัง โอสะถัง อุตตะมัง วะรัง ปะริราหูปะสะมะนัง ธัมมะเตเจนะ โสตถินา นัสสันตุปัททวา สัพเพ พยา วุปะสะเมนตุ เต สักกัตวา สังฆะ ตะนัง โอสะถัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเจนะ โสตถินา นัสสันตุปัททวา สัพเพ โรกา วุปะสะเมนตุ เต นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต ชะยะมังคะลัง อัตถิ อุทธัสสะ วิชะโย ธัมโม โลเก อนุตตะโร สัพพะสัตตะหิตัตถายะ ตัง ตะวัง คัณหะหิ เทวะเต ปะริวัชเช ราชะทันเต อะมะนุสเสหิ ปาวะเก พะยัคเช นาเค วิเส ภูเต อะกาละมะระเณนะ วา สัพพัสมา มะระณะ มุตตุ ทัพเพตวา กาละมานิตัง ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา สุทธะสีลัง สมาทายะ ธัมมัง สุจริตัง จาเร ตัสเสวะ อานุภาเวนะ โหตุ เทโว สุขี สัตถา ลิขิตัง จินติตัง ปูชัง ธาระณัง วาจานัง คารุง ปะเรสัง เทสะนัง สุตวา ตัสสะ อายุ ปะวัตตะตีติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถี ภะวันตุ เต โดยพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ยันตุนิมิตตัง สักกัตตั๋ว อัตถิ อุณหัสสะ วิจโย มนต์อันศักดิ์สิทธิ์เหล่านี้ จงมาปกป้องคุ้มครองรักษายังตนตั๋วข้าพเจ้า และญาติโยมท่านผู้ฟังหญิงจายทุกท่าน แม่นว่าได้ตรงโรคาพยาธิ เจ็บไข้ได้ป่วยอย่างร้ายอย่างหนัก ตึงนอกกายในกาย กินยุกกินยาหมอรักษาบ่หายแล้ว ขอคุณแห่งพระพุทธพระธรรมพระสงฆ์ มนต์พิเศษเหล่านี้ จงมากำจัดโรคภัยไข้เจ็บ หนักร้ายต่างๆ ทั้งในกายนอกกาย อันตรธาน สูญหาย แล้วอย่าได้เกิดมีไปหน้า มีความสุขกายสบายใจ แม่นตนข้าพเจ้าและญาติโยม จักเดินตางไปเหนือใต้ตกออก ก็ขอแคล้วคลาดจากภัยพิบัติ อุทกภัย อัคคีภัย วาต ตภัย อุบัติภัย โรคภัย จะได้เกิดมาก้ำมาก๋าย ไปก็หื้อมีโจค มาก็หื้อมีชัย มีความสุขก๋ายสบายใจ๋ จ๋ำเริญด้วยกิจก๋านงานหน้าตี้ จ๋ำเริญด้วยสติและปัญญา บ่ตั้งตั๋วตนอยู่ในความประมาท มีศีล สมาธิ ปัญญา เป๋นข้อปฏิบัติ สมดังกำมักกำผาถนา ดังกำปอนตรัสว่า อายุ วรรณะ สุขะ พละ จุ่งบังเกิด แม้มีแก่ตนข้าพเจ้า และญาติโยมทุกท่านด้วยเทอญ กรมอุตุ กรมอุตุได้ประกาศบอกตักเตือน พายุโซนร้อน ฝนลูกเห็บ รุนแรงมากระยะนี้ แต่นับเมื่อตะวามาจ๋นเถิงปัจจุบัน 24 ชั่วโมง โยมก็อยู่ดี อาตมาก็อยู่ได้ ท่านตังหลาย เฮาต้องอยู่กั๋นต่อไป ก้ำจู๋บวรพุทธศาสนา 120 พระพรรษา เมื่อตะวานี้ ขอบใจ๋ต่อชมรมผู้สูงอายุ อำเภอหางดง ตี้ได้ไปคารวะ เดือนชีปี๋ใหม่ ขอบใจ๋นักๆ ขอบใจ๋หลายๆ นอกจากนั้นได้นั่งสนทนาธรรมกั๋น เรื่องบุญเก่าบุญหลังตี้ได้สร้างมา ก็มาเข้ากับพุทธภาษิตตี้ว่า สุโข ปุญญัสสะ อุจจโย ก๋านสั่งสมซึ่งบุญนั้น นำสุขมาให้ ได้สนทนาเสวนากับญาติกับโยม เรื่องบุญ เรื่องบาป แม่อุ๊ยก็ถามว่ามันมีจริงก่อบาป บุญมีจริงก่อ ก็เสวนากั๋นตอบกั๋น ว่าถ้าเฮากึ๊ดว่ามีจริงมันก็จริง ไม่ว่าบุญและบาป เพราะบุญและบาปนั้นเกิดจากก๋านกระทำ ในตางก๋าย ตางวาจา ตางด้านจิตใจ๋ ถ้าใจ๋กึ๊ด ปากอู้ ก๋ายกระทำในสิ่งตี้ดีๆ เฮากึ๊ดเป๋นบุญก็เป๋นบุญ ถ้าเฮากึ๊ดว่าสิ่งกระทำไปด้วยก๋ายวาจาใจ๋ มันเป๋นสิ่งชั่วร้าย เป๋นสิ่งบ่ดี เฮากึ๊ดว่ามันเป๋นบาป มันก็เป๋นบาป เพราะบาปและบุญนั้นมันเดินคนละเส้น ไปคนละทิศ ไปคนละทาง ก็เลยอู้จ๋าว่าหมู่เฮาตังหลายตี้นั่งนี้ ใผอายุเกิน 80 แล้วพ่อง มีแม่ออกคนนึ่งยกมือขึ้น 85 นอกนั้น 80 บ่เถิง 70 ป๋าย 60 ป๋าย มีบางคนก็อู้ว่า บ่อยากอยู่เมินนะ ครูบาก้ายละ ฟั่งก้ายมาหยังเตื้อ อยู่ได้ก็อยู่ไป สู้ไป ถ้ามันแข็งอย่างอี้ก็เอา ในตี้สุดเอาอยู่ ถ้าแข็งแรงอย่างอี้เอา อาตมาก็เลยถามว่า แม่ออก กิ๋นข้าวลำน้ำลงเนาะ ก๋านขับถ่ายเป๋นจาใดพ่อง เปิ้นก็ว่าปกติ กิ๋นข้าวก็ใจ๊ได้ กิ๋นน้ำก็ลง นอนหลับพักผ่อนดีก็ดี หลับดี ดูเปิ้นอู้มาก็ยิ้มแย้มแจ่มใส ก็บอกว่า โอ้ อยู่ต่อไป สู้ต่อไป เดี๋ยวนี้ 60 ป๋าย ต้องอยู่ต่อไป อีกสัก 40-50 ไปหน้า ก็หัวเราะกั๋นขึ้นทั้งหมู่ทั้งคณะ ก็ได้สนทนาอู้เรื่องก๋านตานขันข้าวตานของไปหาคนต๋าย ว่าตึงวันเนี้ยตี้เฮาตานหาป้อหาแม่ หาญาติ หาคนนั้นคนนี้ ตานหาสัตว์เดรัจฉาน มันจะได้ฮับได้กิ๋นว่า อาตมาก็อู้เชิงแต๊ แล้วก็ขำไปในตั๋ว ก็ต้านธรรมตานแก๋งอ่อมหื้อเฮาก็เฮาได้ฉัน ตานแก๋งแคหื้อเฮาก็เฮาได้ฉัน เพราะเฮาเป๋นคนฮับ แต่ว่าสิ่งเหล่าเนี้ยมันบ่เป๋นวัตถุ บ่เป๋นรูปเป๋นร่างไป มันแปรสภาพเป๋นบุญ แต่จักได้หรือบ่ได้ฮับ นั้นอยู่ตี้เขามาอนุโมทนา ตี้ได้ฮับรวดเร็วตี้สุด คือจ๋ำพวกตี้ต๋ายแล้วไปเป๋นเปรต เป๋นผีวนเวียนเวียนอยู่ใก้ตั๋วเฮา ไปติดขัดอยู่ต๋ามสวนลำไย สวนมะม่วง สวนทุเรียน ต๋ามกาด ต๋ามบ้าน ต๋ามจอง ต๋ามตี้หั้นตี้นี่ ฮับความตุ๊กข์ทรมาน เฮาแผ่บุญกุศลหื้อแก่เขา เขามาได้ฮับ นอกนั้นอสุรกายสัตว์นรกมีอาหารเป๋นของตั๋ว สัตว์เดรัจฉานก็มีอาหารเป๋นของตั๋ว เทพบุตรเทวดาก็มีอาหารเป๋นของตั๋ว แต่ถามว่าได้ฮับก็อุดหนุน เพราะเฮาตั้งใจ๋ทำบุญอุทิศส่วนกุศล หื้อเตวบุตรเตวดา ผีหอผีเฮือน ผีปู่ผีย่า เจ้ากรรมนายเวร ป้อเกิดแม่เกิด ปู่แซะย่าแซะ อยู่ตี้จิตใจ๋ของผู้กระทำ โดยพลังจิตเป๋นสมาธิ ก็จักไปเถิงเขาอยู่ เถิงเขาจะมีอาหารเป๋นของเขา แต่ก็คงไปเสื่อมไปแท่ง อาหารเหล่านั้นมันก็หมดได้ เอาบุญไปเสื่อมไปแท่งหื้อเขา เขาก็ได้ฮับส่วนบุญส่วนกุศล แต่อาตมาบอกว่าวงเล็บ ห้ามเจื้อตุ๊เจ้าเตื้อ เพราะใดพุทธเจ้าเปิ้นสอนบ่หื้อเจื้อง่ายๆ ใจ๊ปัญญาตรึกตรองพิจารณาเอาก่อน กำนั้นก็เรื่องยาวละ สนทนาธรรมกับผู้สูงอายุ ตั้งฉันเพลเรียบร้อย ก็เข้าร่วมประชุมเทศบาลตำบลหนองตองพัฒนา แต่วานนี้คณะผู้ดูงานเปิ้นมาสัมภาษณ์ เพราะเทศบาลหนองตองส่งเข้าแข่งขันระดับจังหวัด ระดับภาคหน เทศบาลดีเด่น ปี๋นี้เทศบาลทั่วประเทศส่งเข้าแข่ง 400 ป๋าย ปี๋แล้ว 200 ป๋าย หนองตองผ่านไปละต๋อนนึ่ง แต่ว่าจะได้ดีเด่นดีเยี่ยมอย่างใดนั้น แต่ว่าก็ได้จ้วยเสนอผลงาน ได้กล่าวอู้รับรองในก๋านทำงานของทางเทศบาล คือแก่ท่านด็อกเตอร์ตังหลาย มาจากมหาลัยแม่โจ้มาสัมภาษณ์ ก็กลับจากเทศบาลมาวัด แต่วานี้มีญาติมีโยมมาร่วมบุญในบวช ก๋านเป๊กปิดภาคฤดูร้อน เป๋นต้นว่าคุณมะลิวัลย์ คำพา คุณสรัตน์ โตกะหุด เด็กชายพิมวัฒน์ โตกะบุตร และคุณพูนสุข คำพา คุณพัชรินทร์ ธัญญาภา คุณจินดาภา คุณวรพจน์ แสงทวีสิน คุณวนิดา คำพา คุณวินิต คำพา คุณเกริกก้อง มงคล ทุกท่านเหล่านี้มีศรัทธาร่วมบวชเณร 2,000 กองบุญ แล้วก็ยังมีคุณโยมผู้ใจบุญมาร่วมตลอด คือคุณโยมสุวัฒนา เอลเลต อันนี้ก็ 2,000 กองบุญ ต้องขออนุโมทนาเป็นอย่างมาก ก็จะจัดไปต๋ามจิตศรัทธาของโยม สามเณรจะมีก๋านบวชอุปสมบทวันตี้ 25 8 โมงกว่า ทางเจ้าหน้าตี้จะแห่นาค 10 โมงจะบรรพชาสามเณร เลี้ยงเพลพระสงฆ์องค์เณรใหม่ และเลี้ยงข้าวป๋าอาหารญาติโยม บ่ายโมงจะอุปสมบทเณร ขึ้นเป๋นพระภิกษุในทางพุทธศาสนา พระเณรเหล่านี้จะมาลาสิกขาประมาณ 10 กว่าต๋น จะต้องอยู่วัดอยู่วาสืบต่อศาสนา ต้องร่ำเฮียนพระธรรมวินัย ต้องขอขอบใจ๋ต่อญาติต่อโยม วันนี้ก็จะนำมากล่าวอนุโมทนา ทั้งตี้ล่วงแล้วและปัจจุบัน ขอขอบใจ๋นะครับ ตกเย็นมาอาตมาภาพก็ไปแสดงธรรมตี้บ้านท้าวคำวัง ในงานขาวดำ โอ้ คนเยอะ เพราะคนต๋ายนั้นเป๋นคนใจ๋กว้าง เป๋นคนใจ๋เถิง เป๋นคนตี้เรียกว่าเข้าคนได้ง่าย ทุกเพศทุกภัย ทุกชั้นทุกวรรณะ ฉะนั้นเมื่อจากไปอย่างนี้คนจึงเยอะ ต่างคนต่างก็เสียดาย แสดงว่ามีชีวิตเป็นคนดี ก็กลับวัดพักผ่อนตราบปัจจุบัน อย่าลืมวันพูกนี้ วันนี้ 9 โมง ปะกั๋นตี้เทศบาลอ่างดง พรุ่งนี้ 20 นาฬิกา ปะกั๋นตี้บ้านต้งโก๊ง อำเภอสันป่าตอง อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ รายการธรรมะวันนี้ก็เป็นเรื่องของการนำเรื่องของพุทธวงศ์ ผมเกษตร เพชรมิตรวิทยากร ก็ได้นำเสนอกันไปเรื่องของพุทธวงศ์ การสร้างบารมีของพระพุทธเจ้าสมัยเป็นพระโพธิสัตว์ แล้วก็เชื่อมโยงมาจนได้ตรัสรู้เป็นพระสัมมาสัมพุทธเจ้า เพราะความเป็นผู้มีอาหารน้อยนั่นเองครับท่านผู้ฟัง อวัยวะน้อยใหญ่ของพระโพธิสัตว์ก็เหมือนเถาวัลย์มีข้อมาก มีเถาวัลย์มีข้อดำ สะโพกของพระโพธิสัตว์เป็นเหมือนเท้าอูฐ กระดูกสันหลังของพระโพธิสัตว์ผุดระเกะระกะเปรียบเหมือนเถาวัลย์ ซี่โครงของพระโพธิสัตว์ขึ้นนูนเป็นร่องๆ ดังกลอนสาราเก่าเหล่านี้เป็นต้นเป็นตัวอย่าง ก็เป็นส่วนที่พระโพธิสัตว์ทรมานตนจนถึงที่สุดครับ ในส่วนของการบำเพ็ญบารมีของพระโพธิสัตว์ครับ ถือว่าเป็นการนำกล่าวเรื่องของพุทธวงศ์ของพระโพธิสัตว์จากอดีตจนสำเร็จเป็นพระสัมมาสัมพุทธเจ้า ครับ เรียกว่าบำเพ็ญทุกรกิริยาครับ ก็เป็นการเล่าย้อนของพระโพธิสัตว์ก่อนจะตรัสรู้ครับ หลังจากที่พระพุทธเจ้าตรัสรู้แล้วก็ได้น ล่าความเป๋นมาในเชื้อสายของพุทธวงศ์ตี้ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้าครับ ตี้ได้บังเกิดขึ้นครับ ในส่วนของพุทธวงศ์ก่อนตี้จะตรัสรู้เป๋นพระพุทธเจ้าว่าเป๋นเช่นไรครับ ก็ถือว่าหลังจากบำเพ็ญทุกขกิริยาครับ ทรมานร่างกายแล้วไม่สำเร็จ ก็ถือว่าหันกลับมาบริโภคอาหาร เรียกว่ามาบริโภคกายาหารนะครับ ก็ถือว่าเป๋นคำกล่าวนะครับ ตี้ว่าแทนว่าอาตมาก็หมายถึงพระเจ้าได้พูดกับพราหมณ์ ก็ได้กล่าวถึงความเป๋นมาต่างๆ ในการตี้งานวัปปะมงคลของท้าวสักยะผู้เป๋นพระบิดาครับ ตี้มานั่งอยู่ร่มไม้หว้าอันเยือกเย็นสงัดจากกาม สงัดจากอกุศลธรรม ก็บรรลุปฐมฌานนะครับ พระโพธิสัตว์ในสมัยเป๋นเด็กนะครับ ตี้ทรงพระเยาว์ ก็มีวิตก มีวิจาร มีปีติและสุขเกิดแต่วิเวกอยู่ครับ ก็ทางนี้หนอเป๋นตี้พึ่งเพื่อตรัสรู้ครับ กำว่าอัตภาพหมายถึงพระพุทธองค์นะครับ ได้มีความรู้สึกอันแล่นไปตามสติ ทางนี้แหละเป๋นทางเพื่อตรัสรู้ครับ อันนี้ก็เป๋นการนำเล่าถึงก่อนตี้จะตรัสรู้ พยายามเจริญสมถกรรมฐานในรูปฌาน อรูปฌานต่างๆ ความรู้สึกตี้แล่นไปว่าทางนี้แหละเป๋นทางเพื่อตรัสรู้ครับ ก็ถือว่าความกลัว แต่สุขเป๋นสุขเว้นจากกาม เว้นจากอกุศลธรรม หรือมีความคิดเห็นว่าต่อไปเราก็ไม่กลัว แต่สุขซึ่งเป๋นสุขตี้เว้นจากกาม เว้นจากอกุศลธรรม และการตี้บุคคลมีกายซูบผอมเหลือเกินอย่างนี้ จะถึงความสุขนั้นไม่ใช่ทำได้ง่ายครับ ก็เริ่มกลับมาบริโภคอาหารแล้ว ก็เมื่อคิดได้ดังนั้น พระโพธิสัตว์ก็ พระพุทธเจ้าก่อนตรัสรู้ก็หันมาบริโภคอาหารหยาบ ก็คือข้าวสุก ขนมสด ก็บริโภคอาหารหยาบ ก็คือข้าวสุกขนมสด ในสมัยนั้นปัญจวัคคีย์ภิกษุ ภิกษุมีโกณฑัญญะ วัปปะ ภัททิยะ มหานามะ อัสสชิ ซึ่งเป๋นปัญจวัคคีย์ภิกษุ ก็หันมาในการตี้จะมาบำรุงพระโพธิสัตว์ในสมัยนั้นเห็นกลับมาบริโภคอาหารหยาบ ปัญจวัคคีย์ทั้งห้า ก็หวังว่าสมณโคดมจะบรรลุธรรมใดก็จะบอกธรรมนั้นแก่เราทั้งหลาย แต่พระโพธิสัตว์ครับ ก็กลับมาบริโภคข้าวสุกขนมสดเสียแล้ว ปัญจวัคคีย์ภิกษุทั้งห้า เห็นอาการของพระโพธิสัตว์ก่อนตรัสรู้กลับมาบริโภคพระกายาหารแล้วก็เรียกว่าเบื่อหน่าย ก็หลีกหนีไป เข้าใจว่าพระสมณโคดมเป็นผู้มากๆ ครับ คลายความเพียรเวียนมาเพื่อความเป็นผู้มากๆ ไปเสียแล้ว ครั้นพระโพธิสัตว์บริโภคอาหารหยาบก็มีกำลังขึ้น ก็สงัดจากกาม สงัดจากบาปธรรมทั้งหลาย บรรลุปฐมฌาน มีวิตก มีวิจาร ปีติสุข เกิดแต่วิเวกอยู่ในสมัยนั้น บรรลุทุติยฌาน มีความผ่องใสแห่งจิตภายในเป็นธรรมเอกผุดขึ้น ไม่มีวิตก ไม่มีวิจาร เพราะวิตกวิจารสงบไป มีปีติและสุขเกิดแต่สมาธิอยู่ อันนี้ก็ได้ทุติยฌาน มีอุเบกขา มีสติสัมปชัญญะเสวยอยู่ด้วยนามกาย ปีติสิ้นไปบรรลุตติยฌาน พระอริยะทั้งหลายสรรเสริญว่าผู้ได้ตติยฌานนี้ เป็นผู้มีอุเบกขา มีสติอยู่เป็นสุข ครับ เมื่อผ่านปฐมฌาน ทุติยฌาน ตติยฌาน จนถึงบรรลุจตุตถฌาน ไม่มีทุกข์ ไม่มีสุข เพราะละสุขละทุกข์ แล้วก็ดับโสมนัส โทมนัสต่างๆ ได้ ก็บรรลุอุเบกขา ก็เป็นเหตุให้สติบริสุทธิ์อยู่ ก็เรียกว่าบรรลุฌานทั้งสี่ เรียกว่ารูปฌานทั้งสี่ ปฐมฌานฌานที่หนึ่ง ทุติยฌานฌานที่สอง ตติยฌานฌานที่สาม จตุตถฌานฌานที่สี่ อันนี้ว่าด้วยฌานสี่ เรียกว่ารูปฌานสี่ ก็ได้ในยาม แล้วก็ได้ญาณสามเกิดขึ้น หลังจากนั้นพระองค์ก็ได้ชี้เห็นถึงว่าจิตเป็นสมาธิบริสุทธิ์ผ่องแผ้ว ไม่มีกิเลส ปราศจากอุปกิเลสรบกวนแล้ว ควรแก่การงาน ก็น้อมจิตไปเพื่อบุพเพนิวาสานุสติญาณ ในญาณสาม ก็ระลึกชาติหนหลังได้เป็นอันมาก ระลึกชาติได้หนึ่งชาติบ้าง สองชาติบ้าง สามชาติ สี่ชาติ จนเป็นร้อย เป็นพัน เป็นหมื่น เป็นแสนชาติ ครับ ก็เป็นวิชาหนึ่งที่ได้บรรลุในปฐมยามแห่งราตรี อวิชชาก็ได้ถูกกำจัดแล้ว วิชาก็เกิดขึ้นแล้ว ความมืดก็ถูกกำจัดแล้ว แสงสว่างก็เกิดขึ้น พระโพธิสัตว์ก็ตั้งอยู่ในความไม่ประมาท มีความเพียร และต่อไปหลังจากจิตเป็นสมาธิ บริสุทธิ์ผ่องแผ้ว ไม่มีกิเลส ปราศจากอุปกิเลสรบกวน ควรแก่การงานแล้ว ครับ ในยามที่สองก็เป็นจตูปปาตญาณ เขาเรียกว่าเห็นหมู่สัตว์กำลังตาย กำลังเกิด เลวบ้าง ประณีตบ้าง มีผิวพรรณดี มีผิวเลว ได้ดีตกยาก ด้วยทิพจักษุอันบริสุทธิ์ ล่วงจักษุของมนุษย์ ก็ย่อมรู้ชัด ครับ ของหมู่สัตว์เป็นไปตามกรรม ครับ เป็นวิชาที่สองที่ได้บรรลุในมัชฌิมยามแห่งราตรีคืนก่อนวันเพ็ญตรัสรู้ อวิชชาถูกกำจัดไปแล้ว วิชชาก็เกิดขึ้น ความมืดก็ถูกกำจัดไป แสงสว่างก็เกิดขึ้นกับพระพุทธองค์ที่ในวันเพ็ญตรัสรู้ วันวิสาขบูชา หลังจากมีจิตใจเป็นสมาธิบริสุทธิ์ผ่องแผ้ว ไม่มีกิเลสรบกวน ครับ ไม่หวั่นไหว น้อมจิตไปเพื่ออาสวักขยญาณ ก็รู้ชัดตามความเป็นจริง ถึงการสิ้นไปหมดสิ้นจากอาสวะกิเลส กิเลส 1,500 ตัณหา 108 ว่ารู้ชัดความจริงว่านี่คือทุกข์ นี่คือทุกขสมุทัย นี่คือทุกขานิโรธ นี่คือทุกขานิโรธคามินีปฏิปทา อาสวะ สิ่งที่เป็นอาสวะ ที่เป็นเหตุให้เกิดอาสวะ เป็นเหตุให้ดับอาสวะ เป็นเหตุให้ทางถึงความดับอาสวะเหล่านี้ เมื่อจิตหลุดพ้นแล้ว พระองค์ก็รู้ว่าหลุดพ้นแล้วจากกามาสวะ พ้นแล้วจาก